అందరికీ శుభోదయం. మిత్రులారా, మనం రోడ్డు పైన ప్రయాణం చేసేటప్పుడు హైవేలలో వెళ్తున్నప్పుడు ప్రమాదం జరిగితే పోలీస్ అని అంటాం. అదే యూనిఫామ్లో ఉన్న పోలీస్ అధికారి దారిలో నిలబడి వెళ్ళే దారిలో లిఫ్ట్ అడిగితే ఎందుకు ఇవ్వడానికి మీరు సంకోచిస్తారు? ఆపదలో ఉన్నప్పుడు గుర్తొచ్చిన పోలీస్ అధికారి, విధి నిర్వహణకై వెళ్తున్న యూనిఫామ్లో ఉన్న అధికారి లిఫ్ట్ అడిగినప్పుడు మీరు ఎందుకు ఇవ్వడానికి మొహమాట పడతారు? ఆయన డబ్బులు మిగిల్చుకోవడానికి ఏమీ మిమ్మల్ని లిఫ్ట్ అడగడు. విధి నిర్వహణకు త్వరగా చేరుకోవడానికి అడుగుతాడు. ఆపదలు గుర్తొచ్చినప్పుడు ఆయనకు చిన్న సహాయం, మీరు వెళ్ళే దారిలో చేసే సహాయం, లిఫ్ట్ వదిలి ఆయనను ఎక్కించుకొని అక్కడ డ్రాప్ చేస్తే వెళ్ళిపోతారు. వాళ్ళు ఏదో డబ్బులు మిగిల్చుకోవడానికి మిమ్మల్ని లిఫ్ట్ అడగరు. వాళ్ళకు కూడా తిరగడానికి పాసులు ఏవో ఉంటాయి. అవన్నీ డబ్బులు మిగిల్చుకోవడానికి అయితే ఎక్కరు వాళ్ళు. అది ఎక్కరు అని మీకు కూడా తెలుసు బాగా. వెళ్ళే దారిలో వాళ్ళని డ్రాప్ చేసి వెళ్ళండి. ఆపదలు గుర్తొచ్చిన పోలీస్ అధికారి మీకు సహాయం అడిగినప్పుడు మీరు ఎందుకు సహాయం చేయడానికి సంకోచిస్తారు? ఏదో నా చిన్న మనవి, పోలీసులపై నాకున్న అభిమానం, పోలీస్ శాఖపై నాకున్న అభిమానం, మీకు నచ్చితే చేయండి, లేకపోతే లేదు. ఏమైనా తప్పుగా మాట్లాడంటే పోలీస్ శాఖ వారు నన్ను క్షమించాలి సార్. థ్యాంక్ యూ వెరీ మచ్.